హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నంది వీటింగ్ షో. వచ్చేసాను మీ నందు. ఈరోజు నేను తినబోతున్న ఐటమ్ వాస్కోట మనీ దమ్మి బిర్యానీ, జోలారెడ్డి కర్రీ, చికెన్ కబాబు. అంతే ఫ్రెండ్స్ తినబోతున్నది. మర్చిపోకుండా లైక్ సబ్స్క్రైబ్ చేసుకోండి. ఓకే, స్టార్ట్. వాస్కోట మనీ దమ్ బిర్యానీ అంటే చాలా ఫేమస్. తెల్లారితోనే వెళ్ళాలి 4 o'clockకి, లేకుంటే దొరకదు. సూపర్. కబాబు అది
ఓకే ఫ్రెండ్స్, మర్చిపోకుండా లైక్ సబ్స్క్రైబ్ చేసుకొని బాయ్.